ఎవరు బాబు మీది? ఎవరు? మదనపల్లికి ఎంత దూరం నడుచుకుని వస్తున్నారు? బెంగళూరు నుంచా? బెంగళూరు నుంచా? నేను నా కుమారుడు రామచంద్రన్ సుమారు 12 సంవత్సరాల నుంచి పుంగనూరు కోనేటి వద్ద వెలిసి ఉండే అన్నపూర్ణమ్మ దేవి కాశీ విశ్వేశ్వర స్వామి వారి దేవాలయంలో అర్చనావర్తి చేస్తూ ఉంటుంది. ఇట్లుండగా లాక్డౌన్ వచ్చినది. లాక్డౌన్ వచ్చిన దానివల్ల తెల్లవారి 3 గంటల నుంచి 6 గంటల్లోగా పూజ చేయొచ్చునని చెప్పినారు. ఆ ఉద్దేశంతో 3 గంటల నుంచి 6 గంటలకు పూజ చేసి శుక్రవారం నాడు తెల్లవారి పూజ చేసుకొని అమ్మవారి గుడి ముందర నేను నా కొడుకు వచ్చాను. వస్తామంటే పుంగనూరు సిఐ గారు వచ్చి కొంచెం దుర్భాషలాడి మా కొడుకుని నన్ను తీసుకోవడానికి ప్రయత్నం చేసినాడు. అంటే నా కొడుకుని తీసుకొని పోయినాడు, స్టేషన్కి తీసుకొని పోయినాడు. అది దాని నుంచి మాకు చాలా అవమానంగా ఉంది. బ్రాహ్మణ్యం నశించినాక దేవుడు దైవ పూజ చేసి మనం ప్రయోజనం లేదని గుడి వదులుకుందామనే ఉద్దేశంతో గుడి వదిలేస్తామని నిర్ణయం చేసుకున్నాము. మాకు సిఐ గారి మీద బాధ లేదు, ఎవరి మీద బాధ లేదు. మా కర్మ అట్లాది. దేవుడు ఇది రుణం పూజ అంత ఉంటుంది కానీ వదిలేస్తా ఉన్నాము. మీరు వచ్చి హ్యాండ్ ఓవర్ తీసుకోవాలి. ఎండోమెంట్ డిపార్ట్మెంట్ వాళ్ళు కానీ ఈ ప్రజలు, గ్రామ ప్రజలు, ఎండోమెంట్ ఈవో గారి ద్వారా ఆయన సహాయంతోనే ఇన్నాళ్ళు కూడా ఆయన సహాయము వీళ్ళు ప్రజల సహాయంతోనే పూజలు జరుగుతూ ఉన్నాయి. శుక్రవారం నాడు ఉదయం పూజలు నిర్వర్తించుకొని దేవాలయం బీగాలు వేసి తిరుక్కొని ఇంటికి వస్తూ ఉండే సమయంలో దేవాలయంలో అమ్మవారి గుడి ప్రాంగణం ముందర మేమిద్దరు తిరుగు ప్రయాణంలో వస్తూ ఉంటే నా కొడకల్లారా ఇప్పుడు పూజ చేస్తారా దేశమంతా పోతూ ఉంటే అని కొంచెం మనసు ఇదయ్యే మాదిరిగా మమ్మల్ని మాట్లాడి కించపరిచి అర్చనా వృత్తి పవిత్రమైంది. ఆ వృత్తిలో కించపరడం మాకు సహించుకోవడం లేదు. మళ్ళీ మమ్మల్ని ఇద్దరిని స్టేషన్కి తీసుకుపోదామని ప్రయత్నం చేసి మళ్ళీ నన్ను ఒకడినే తీసుకొని పోయి అక్కడ స్టేషన్లో 1.5 గంట సేపు పాటు స్టేషన్లో పెట్టి చేసినారు. పూజ చేసిందే నన్ను చేసిన పాపం అయితే నన్ను ఆ స్టేషన్లో తీసుకోవడం అయితే ఆ పూజ ఇంకా నేను చేయదలుచుకోలేదు. అర్చనా వృత్తిని వదిలేస్తాను. మాకెవరి మీద కూడా కక్షలు ఇది లేదు. మాకు పూజ ఈ పద్ధతితో రుణం ఉండింది, ఈ పద్ధతికి అయిపోయింది అంతే. మాకెవరి మీద ఇది లేదు. దీంట్లోకి మమ్మల్ని ఇది చేయకుండా మమ్మల్ని ఇట్లే మేము ఎక్కడన్నా పోయి వేరే జీవనం చేసుకుంటాము. మాకు ఇంకా ఈ పూజ అర్చకత్వం వద్దు అనుకుంటాను అంతే. లాక్డౌన్ కారణంగా ఉదయాన్నే భక్తులు లేకుండా మేము అర్చకులు మాత్రమే పూజ చేస్తూ ఉంటే వచ్చి రాగానే బూట్ కాళ్ళతో ఆలయం ప్రావరంలో ప్రవేశించి మమ్మల్ని దుర్భాషలాడి మేము ఎవరి దగ్గర కూడా అర్చనా వృత్తి ఎంతో గొప్పదైంది, దాంట్లో మేము ఎవరి దగ్గర ఒక మాట అనిపించుకోవట్లేదు ఇంతవరకు. ఈరోజు మేము ఎన్నో రకాల దుర్భాషలు ఆడిన దానివల్ల మాకు ఆ అర్చనా వృత్తి మీదే నమ్మకం పోయే మాదిరి చేసినారు. మేము దీన్ని కూడా ఆ గుళ్ళోనే మాకు న్యాయం జరగనప్పుడు ఈ ప్రపంచంలో ఎక్కడ మాకు న్యాయం జరగదు. కాబట్టి మేము మానసికంగా తీవ్రమైన క్షోభకు గురైనామని చెప్పండి. మానసికంగా తీవ్రమైన క్షోభకు గురైనాము. కాబట్టి ఈ అర్చనా వృత్తిని అక్కడే మాకు అంత ఇది జరిగినప్పుడు మేము వదులుకుంటా ఉన్నాము, వదులుకునే దానికి సిద్ధంగా ఉన్నాము. మాకు వాళ్ళ మీద ఎదిరించేంత శక్తి లేదు. ఇంకోసారి వస్తే అది తట్టుకునేంత శక్తి, ఇంకోసారి వచ్చి ఆయన ఇది చేస్తే అది తట్టుకునేంత శక్తి లేదు. మా నాన్నని ఎక్కించాలనుకున్నాడు. ఆయన వయసు సుమారు 65 సంవత్సరాలు.
60 సంవత్సరాల వ్యక్తిని పోలీస్ స్టేషన్కి ఒక పంచి కట్టుకొని పిలుచుకొని పోతే ఎట్లా ఏ విధంగా ఉంటాడో, పంచి మొగటం అర్చక వేషధారంలో పిలుచుకొని పోతే ఎంత హీనంగా ఉంటుందో అది ఈ అర్చనా వృత్తికి హిందూ ధర్మానికి చేసిన అవమానంగా భావించి మేము అర్చనా వృత్తిని వదులుకుంటా ఉన్నాం. మా నుంచి ఛార్జీ తీసుకోవాలని ప్రభుత్వాన్ని, ఎండోమెంట్ని, అందరినీ, ప్రజల్ని కోరుకుంటా ఉన్నాం. మాకెవరిపైన ఏ కక్షలు ఏ రాజకీయాలు లేవు. అన్నపూర్ణాంబదేవి కాశీ విశ్వేశ్వర స్వామి గుడిలో 12 సంవత్సరములుగా నేను, నా కుమారుడు రామచంద్రన్ అర్చనా వృత్తి నౌకరీ చేస్తూ రోజు రుద్రాభిషేకము, భక్తాదులు 11 అఖండాలు పెట్టించినారు. ఆ విధంగా పూజ చేస్తూ చేస్తున్నాము. మాకు ఎలాంటి జీతాలు లేవు. ఇట్లా ఉంటే 11 శుక్రవారం నాడు సిఐ గారు వచ్చి నా కొడకల్లాలా మీరు పూజ చేస్తారా అని చెప్పి దుర్భాషలాడి ఇద్దరిని పోలీస్ స్టేషన్కు పిలుచుకొని పోయేదానికి సిద్ధమైనాడు. అందులో నేను అడుక్కుంటే నా కొడుకుని మట్టుకు పిలిచిపోయి మళ్ళీ 1:30 గంటల తర్వాత వదిలింది. ఇది హిందూ ధర్మము, నా బ్రాహ్మణ్యానికి అవమానం. నన్ను ఏం చేయాలంటే ఆ దేవాలయం నాకు చేసే ఉద్దేశం లేదు. ఇంత అన్యాయం జరిగిందాక నాకు ఆ గుడి అనవసరము. ప్రజలు ప్రభుత్వం ధర్మం చేసి నాకు ఆయన మీద కక్షలేసి, ఆయన పెద్ద ఆయన, దయచేసి నా నుంచి ఛార్జీ తీసుకొని పూజలు జరిపించుకోవాలని కోరుతా ఉన్నా. మేము అదే వృత్తిలో ఉంటా, అదే తిండి జీవిస్తా ఉన్నాము. మాకు అదే తావులో అన్యాయం జరిగి అదే అర్చక వేషంలో ఒక పంచి కట్టుకొని నేను పోలీస్ స్టేషన్ పోలీస్ జీప్ ఎక్కి పోలీస్ స్టేషన్ చేరవలసి వచ్చింది. నేను పూజ ఒకటి చేసినా కానీ ఎటువంటి పాపము చేసినలా. పూజ పాపం అయిపోయిన ఈ ప్రపంచంలో నేను జీవించడానికి అనర్హుడిగా భావిస్తా, ఆ అర్చనా వృత్తికి కూడా అనర్హుడిగా భావిస్తా ఉన్నాను. నేను విరమించుకుంటా ఉన్నాము. ఈ అర్చనా వృత్తిని విరమించుకుంటా ఉన్నాము. ఇంకా ఎవరినన్నా మాకు ఎవరి మీద కానీ ఎటువంటి కక్ష లేదు. మాకు జరిగిన ఈ అవమానానికి భరించలేక మాకు ఏ విధమైన ఇవి అనవసరము. మేము ఈ వృత్తి నుంచి విరమించుకొని మా నుంచి ఛార్జీ తీసుకోవాలని ప్రభుత్వాన్ని, ప్రజల్ని కోరుతాం.